స్వామి, మీతో ఫోన్లో మాట్లాడిన లక్ష్మీ పార్వతిని నేనే. జీవితం ఎప్పుడు ఎందుకు ఎలా మలుపు తిరుగుతుందో ఎవ్వరికీ అర్థం కాదు. రాత్రులు కూడా అక్కడే ఉంటుందట. హ్యాట్స్ ఆఫ్, చాలా గొప్పగా చెప్పారు. ఈవిడ పేరు లక్ష్మీ పార్వతి. మా జీవిత చరిత్ర రాస్తున్నారు. ఏంటి ఇది స్వామి? శారీరక సుఖం కోసమో ఇంకేదో వ్యక్తిగతమైన ప్రోత్బలం కోసమో దానికి గాని కొడుకు పుట్టాడంటే మీ ఫ్యామిలీ ఫినిష్. మా జీవితాన్ని చెడగొట్టడానికి దాపురించావే ముండా నువ్వు. ఈ సభకు వదిన గారిని మీరు తప్పనిసరిగా తీసుకురావాలి. ఈ వయసులో కూడా మీకు ఆడతోడు అవసరం అంటే? మీరు నా పిల్లలయ్యుండి కూడా వాడితో చేరారా సిగ్గు లేకుండా? లక్ష్మి! తమ్ముళ్ళు, వాడి మాట వినకండి. వాడు నా మొత్తం జీవితంలో చేసిన ఒకే ఒక తప్పు, వాడిని నేను నమ్మడం.